กราบสวัสดีพี่น้องป้องปายผู้ติดตามตางเพจเฟซบุ๊กเสียงอึ่งเทเลยแชนแนล มื้อนี้มายืนโกโดยอยู่ ยังอยู่ลานพญานาคนี่เนาะ ผู้ลางคนสงสัย เขาเจ้าสิมีพิธีเปิดอยู่ลานพญานาคนี่มื้ออื่นเนี่ย เปิดอีหยังวะติ เปิดกิจกรรมหิ้วสามาตลาด ตักบาตรถนนตะวายสายวัฒนธรรม หิ้วสามาตลาด สาก็คือกะต่านะ หิ้วกะต่ามาตลาด เพิ่นสิมีการขายของอยู่บริเวณลานพญานาคเด้ ใกล้ๆลานพญานาคเด้พี่น้อง แล้วก็มีตักบาตรถนนรูปตะวายสายวัฒนธรรม โดยมีจุดใส่บาตรอยู่สี่จุดนำกัน จุดที่หนึ่งคือบริเวณลานพญานาคปู่ไหลคำมาเนี่ย ก็สิมีตักบาตรกันอยู่แถวนี้ เพิ่นสิมีปูสาดให้นั่งอย่างดี ก็พี่น้องป้องปายออกมาเด้อ ประมาณ 6 โมงกว่าๆก็มาโลดนี่นะ บริเวณลานพญานาคจุดแรก จุดที่สอง สวนสาธารณะเฉลิมพระเกียรติ 60 พรรษามหาราชินี หรือบริเวณหน้าสะพานแขวน จัดสถานที่เรียบร้อยแล้ว เอาต้นดอกไม้หน้าแฮ้วมาโส เป็นจุดเช็คอิน พี่น้องเซาตื่นม่วนมื่นตา 6 นาฬิกามาโลด มาถ่ายรูปงามเก่ง พี่น้องเอ๋ย เพิ่นสิปูสาดให้นั่ง โอ้ย เป็นระเบียบเรียบร้อยเด้อเจ้าละ นะ เทศบาลเมืองเลยเฮาเนี่ย บรรยากาศดีพี่น้อง อันนี้เป็นจุดที่สอง จุดที่สองนี่นะ จุดแรกลานพญานาค จุดที่สองหน้าสะพานแขวน จุดที่สาม ข้างๆศาลเจ้าพ่อหลักเมือง หรือว่าศาลเจ้าพ่อกุดป่อง พี่น้องเอ๋ยนี่นะ อันนี้เป็นจุดที่สาม ถนนตะวายสายวัฒนธรรม ขาตะวายจะอยู่แถวหน้าจวน บัดนี้หางตะวายสองหาง หางหนึ่งมาทางกุดป่อง ศาลเจ้าพ่อกุดป่อง หางหนึ่งไปทางหน้าเทศบาล มันเป็นถนนรูปตะวายสายวัฒนธรรม ใส่บาตรทุกวันอังคาร สี่จุดนำกัน จุดสุดท้ายจุดที่สี่ บริเวณหน้าจวนผู้ว่าราชการจังหวัดเลยนี่นะ บริเวณนี้นะเป็นขาตะวายพี่น้องนี่นะ ขาตะวายก็เริ่มตั้งแต่หน้าจวนนี้แม่นบ่ล่ะ นี่นะ นี่นะ ตะวายตัวภาษาอังกฤษนะ คิดไปตามรูปพี่น้องนี่นะ ขาตะวายเพิ่นก็สิปูสาดเรียงแถวกันหลายสาย เจ้านายก็สิมาใส่อยู่บาตรอยู่นี่ ผู้ว่าก็ใส่อยู่นี่นี่นะ อันนี้ขาตะวาย บัดนี้หางตะวายข้างหนึ่งก็ไปหน้าเทศบาล ข้างหนึ่งก็ไปศาลหลักเมืองนี่นะ เขาจะว่าถนนรูปตะวายสายวัฒนธรรม เพิ่นสิเฮ็ดเป็นคล้ายๆว่า เป็นอิหยังล่ะ เป็นวัฒนธรรมเลย นักท่องเที่ยวมาเมืองเลยอยากตักบาตรให้ฮู้ว่ามีใส่บาตรอยู่สี่จุดนี่เด้อ คนมาแต่ทางอื่นทางอื่นมานอนค้างอยู่เมืองเลย โอ้ย อยากตื่นเช้าอยากใส่บาตรคือจังเสียงขานให้ นี่มาใส่อยู่สี่จุดนี้ แล้วเวลา 7 นาฬิกา 30 นาทีจะมีพิธีเปิดอย่างเป็นทางการกับกิจกรรมหิ้วสามาตลาด ตักบาตรถนนรูปตะวายสายวัฒนธรรม อยู่บริเวณลานพญานาคนี่เด้อพี่น้อง 7 โมงครึ่งเด้อ